안녕하세요. 오늘은 김장을 다들 하셨죠? 김장하시고 나면 이렇게 무가 항상 몇 개씩 남잖아요. 이럴 때 또 무 말랭이를 해도 좋으시고요. 그리고 무차를 한번 만들어 보시면 어떨까 싶어요. 그래서 오늘은 겨울에 그냥 편안하게 따뜻하게 마실 수 있는 무차를 한번 집에서 쉽게 만들어 보도록 하겠습니다. 그러면 제가 이번에 무를 이렇게 깨끗하게 씻어서 준비를 했어요. 무청도 굉장히 효능이 좋기 때문에 무청으로 차를 하셔도 좋은데요. 오늘은 무만 가지고 차를 한번 해보도록 하겠습니다. 무는 가을 무 같은 경우에는 산삼과도 바꾸지 않는다고 할 만큼 효능이 좋은데요. 길이를 이렇게 한 3cm 정도 차로 드실 거기 때문에 무 말랭이는 조금 길게 하잖아요. 근데 차로 마실 때에는 이렇게 너무 긴 거보다는 이렇게 조금 조그맣게 해서 가늘게 썰어 줄 거예요. 0.5cm, 길이는 한 3, 4cm 정도로 잘라 주시고요. 그리고 다시 무 잘라 주는데요. 이렇게 조그맣게 잘라 주시는 게 좋은데 한 0.5cm 정도 이렇게 잘라 주시면 돼요. 처음부터 팬에서 하다 보면 무 나물처럼 이렇게 물이 너무 많아요. 수분이. 그래서 팬에서 하다 보면 시간도 너무 많이 걸리고 또 태우기도 하고, 그래서 오늘은 쉽게 만드는 방법을 제가 한번 해보도록 할게요. 제가 앞에 건조기를 갖다 놨는데요. 식품 건조기에다가 한 3시간 정도 이렇게 겉면에 수분이 없을 정도로까지만 말려주도록 할게요. 건조기 하실 때 너무 많이 한꺼번에 올리면 잘 안 말리잖아요. 시간이 오래 걸리고. 그러니까 너무 많이 올리지 마시고 한 켜 정도만 이렇게 올려주시고, 보통 우리가 무 말랭이를 할 때는 한 5cm 정도로 하고요. 2cm 정도 두껍게 좀 썰어서 말려야지 나중에 무쳤을 때 오돌오돌한 그런 식감을 더 느낄 수가 있거든요. 근데 오늘 같은 경우에는 덮어서 차로 그냥 마실 거기 때문에 좀 작은 사이즈예요. 자, 이렇게 온도를 70도 정도로 맞추고요. 이렇게 올려볼게요. 건조기에 70도로 맞추시고요. 한 3시간 정도만 해주시면 됩니다. 3시간 정도 지나게 되면 이렇게 적당하게 겉면에 수분이 없어져요. 자, 그러면 한번 덮어 볼게요. 자, 이렇게 보시면 적당하게 꾸들꾸들하게 됐거든요. 겉면에 수분이 없이 완전히 마르지는 않았고요. 이렇게 되면 팬 온도를 올리고요. 익히지 않고 완전히 말리게 되면 구수한 맛만 나지 그 무의 단맛이나 이런 게 조금 부족하거든요. 그렇기 때문에 무를 팬에서 익혀주는 과정은 좀 거쳐주시는 게 좋아요. 그래서 반쯤 건조한다 이렇게 생각하시면 돼요. 제가 무 3개를 썰었거든요. 그랬더니 한 팬이 딱 되는 것 같아요. 무차는 처음에 온도가 너무 높으면 갈변이 너무 빨리 돼버려요. 그렇기 때문에 1 정도, 너무 높지 않은 온도에서 해주시는 게 좋아요. 무를 제가 썰어서 건조기에다가 말렸잖아요. 그랬는데 다시 수분이 촉촉하게 완전히 말린 상태가 아니었기 때문에
수분이 촉촉하게 나오면서 투명하게 이렇게 익어가고 있어요. 그죠? 투명하게 익죠? 이렇게 말랑말랑하게 익어가고 있어요. 이렇게 무나물처럼 익었어요. 팬이 식어서 내려줄게요. 다시 팬 온도를 올리고 내려둔 무는 좀 식혀줄게요. 지금 물기가 많기 때문에 잘 식혀줘야지. 그렇지 않으면 팬에 올라가서 금방 타버리거든요. 무차를 하실 때에는 껍질과 같이 해주시는 게 좋아요. 껍질에 훨씬 더 영양소가 많거든요. 그래서 껍질도 같이 이렇게 해주시는 게 차를 덮었을 때도 더 맛있고요. 영양도 훨씬 더 많아요. 이렇게 두 번째 올렸을 때는 약간 조물조물하면서 올려주시면 이렇게 유념을 해주는 것처럼 그런 효과를 볼 수 있기 때문에 손으로 이렇게 나무를 묻히듯이 살짝 조물조물 해주시면 차를 만들었을 때 훨씬 더 진한 맛이 우러날 수가 있어요. 팬이 어느 정도 식으면 이렇게 너무 뜨겁지 않을 때 조물조물 이렇게 해주시면 좋아요. 자, 팬이 식어서 내려줄게요. 다시 온도를 올리고요. 무의 효능을 보면요, 기관지 내 점막을 보호해주는 효과가 있는데요. 민간에서는 무즙을 갈아서 먹거나 무에 도라지를 함께 끓여 먹기도 했다고 합니다. 동의보감에 무는 음식의 소화를 도와주고요, 담을 풀어주는 효능이 있고 오장의 나쁜 기운을 씻어내고 기침을 치료하는 데 효과가 있다고 알려져 있습니다. 그리고 또 무에 들어있는 디아스타제 같은 소화 효소는 단백질 분해 효소도 가지고 있어서 소화 작용을 돕는데요. 고기나 생선회를 먹을 때 무와 같이 먹거나 무즙을 내서 여기에 찍어 먹으면 좋다는 이유가 이렇게 소화 흡수를 도와주기 때문입니다. 그리고 또 본초 강목에는 생무즙은 소화를 촉진시키고 독을 푸는 효과가 있고요. 오장을 이롭게 하고 몸을 가볍게 하며 살결을 곱게 만든다라고 기록하고 있습니다. 무는 담을 없애고 기침을 그치게 하고요. 피를 토하는 객혈, 또 속을 따뜻하게 하고요. 부족한 기운을 보충해주고 있다고 이렇게 기록에 남기고 있습니다. 무는 천식이나 기관지 확장증, 만성 폐질환, 폐염증 등 객혈, 기침, 가래를 식혀주어서 호흡기 정상을 잡아주는데 도움을 주고요. 평소에 위장 기능이 약하신 분들은 무에 함유된 단백질 효소인 프로테아제 지방분해 효소와 리파제가 함유되어 있어서 꾸준히 드시면 면역력에도 굉장히 도움이 된다고 하네요. 무는 말렸을 때 칼슘이 22배, 그리고 식이섬유가 15배 증가한다고 합니다. 빈혈의 효과가 좋고요. 골다공증 예방이나 노화 방지에 좋고요. 또 섬유질이 풍부해서 다이어트와 변비에도 좋은 효능을 가지고 있습니다. 그리고 특히 무 껍질에는 비타민 P가 많이 들어있는데요. 모세혈관을 튼튼하게 하고 혈액순환을 원활하게 해주고 각종 심혈관 질환을 예방하는 효과가 있습니다. 꿀을 같이 무와 함께 드셨을 때 굉장히 시너지 효과가 있는데요. 그래서 무를 썰어서 하시거나 아니면 무즙에다가 꿀을 타서 같이 드시면 굉장히 좋은 효능을 볼 수가 있습니다. 불이 꺼져서 팬에 올려볼게요. 이제 서서히 구수한 향이 올라오기 시작하고 있어요. 색도 약간 노릇하게 변하면서 볼게요. 자, 온도를 다시 올릴게요.
전체적으로 이렇게 노릇노릇하게 익으면 잘 볶아졌죠, 그죠? 이렇게 이 정도 색이 나오면 이제 보온덮밥 한 번 정도만 하면 될 것 같아요. 지금 거의 다 말랐거든요. 이렇게 보시면 바시락바시락 할 정도로 이렇게 부스러질 정도로 이제 고온도금 한번 할게요. 오늘 무차 만들어 봤습니다. 그러면 한번 우려 볼게요. 오늘 뜯은 무차를 한번 우려 보도록 하겠습니다. 무 특유의 알이거나 그런 맛은 없고요. 굉장히 구수하면서 단맛이 강한 그런 굉장히 순하고 부드러운 맛이에요. 오늘 무차 덮어봤는데요. 어떠셨어요? 가정에서 쉽게 이렇게 건조기에 1차 살짝 겉면만 수분을 날린 다음에 팬에 덮었기 때문에 아무래도 좀 편하게 덮을 수 있지 않았을까 싶고요. 차 맛은 굉장히 부드럽고 좋습니다. 겨울에 또 기관지나 목감기에 좋은 무차 한번 만들어 보세요. 구독과 좋아요 부탁합니다. 감사합니다.